선장이 선교에 서서 버튼을 누르자 땡그렁땡그렁 울리는 소리와 함께 배의 각 구역이 신속하게 격리되며 방수 구역이 형성되었다. 그는 학생들에게 말했다. 여러분 한 사람 한 사람은 거대한 여객선보다도 훌륭한 존재입니다. 앞으로 인생이라는 긴 항해를 떠나게 될 것입니다. 그러나 바다를 항해하다 보면 예상치 못한 폭풍과 거센 파도를 만나기도 합니다. 그럴 때 중요한 것은 여러분 자신을 잘 통제하는 것입니다. 배가 위기 상황에서 격리 구역을 형성해 침몰을 방지하듯이 여러분도 삶에서 어려움과 두려움이 몰려올 때 과거의 실수와 미래의 불안을 차단하고 오직 현재의 순간에 집중해야 합니다. 오늘이라는 공간을 만들어 스스로를 지키고 목표를 향해 나아갈 때 여러분의 항해는 더욱 안전하고 의미 있게 될 것입니다. 여러분이 어떤 상황에서도 흔들리지 않는 강인한 기관이 되기를 바랍니다.